บายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะพี่น้องเนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับหวยฮานอยนะครับเนาะ ของงวดวันที่ 21 พฤษภา 68 เนาะพี่น้องเนาะ สำหรับตัวเด่นเนาะ บ่าวภูมิก็ให้เด่น 8 กับ 8 9 0 เนาะพี่น้องเนาะ ให้เด่น 8 กับ 9 เนาะพี่น้องเนาะ ส่วน 0 คือตัวรองเนาะ แต่ก็มันออกเนาะพี่น้องเนาะ มันออกก็คือน้อยพิเศษเนาะ ออก 685 ข้างล่าง 48 สำหรับสายรูดสายวิ่งก็คงสิปังเนาะพี่น้องเนาะ ให้เด่น 8 กับ 9 เนาะ 0 คือตัวรองเนาะ ก็เข้าที่ 8 เนาะพี่น้องเนาะ แต่ว่าบ่าวภูมิอาจสิเจาะบ่เข้าเนาะพี่น้องเนาะ บัดนี้มาเบิ่งน้อยปกติเนาะ 318 สำหรับ 318 นี่ก็เข้าที่ตัวกลับเนาะพี่น้องเนาะ บ่าวภูมิให้ 81 มันออก 18 แล้วก็ข้างล่าง 75 ก็มาที่ 7 เนาะพี่น้อง บ่าวภูมิจำบ่ผิดเนาะ ให้เด่น 7 8 9 เนาะพี่น้องเนาะ แม่นแล้ว บ่าวภูมิให้เด่น 7 8 9 เนาะ ก็สำหรับตัวเด่นนี่ก็ถือว่ามาเนาะพี่น้องเนาะ นี่ ให้เด่น 7 8 9 เนาะ เข้าน้อยปกติ สำหรับตัวเด่นเนาะ แล้วก็น้อย VIP 612 ข้างล่าง 17 ก็มาตัวกลับอีกคือเก่าเนาะพี่น้อง ก็ถือว่าปังเนาะพี่น้องเนาะ เข้าสองน้อยเนาะพี่น้องเนาะ น้อยปกติกับน้อย VIP เนาะ 17 กับ 18 เนาะพี่น้องเนาะ ก็มาตัวกลับทั้งสองน้อยเนาะครับเนาะ ก็ดีใจกับ FC เนาะพี่น้องเนาะ เพราะฉะนั้นก็ไปตามกันต่อเนาะพี่น้องเนาะ อีกอย่างหนึ่งบ่าวภูมิก็บ่ได้เอาสมุดมาเด้อครับเด้อเนี่ย บ่าวภูมิก็เลยเขียนใส่สมุดน้อยเนาะพี่น้องเนาะ สมุดน้อยก็สิเบิดเลยแหละพี่น้อง สิมี FC คนใดใจดีบ่เนาะ เนาะนี่ ช่วยค่าสมุดปากกาบ่าวภูมิเนาะพี่น้องเนาะ ตามกันต่อครับ งวดวันที่ 22 พฤษภาเด้อครับเด้อ สำหรับฮานอยเฮาเนาะครับเนาะ บ่าวภูมิก็สิมาลงแนวทางให้พี่น้องคือเก่าแหละเนาะ ถึงสิบ่ได้เอาสมุดในกระดาษ A4 มาเนาะพี่น้องเนาะ เพราะว่ามาทำงานเนาะ บ่าวภูมิบ่ได้กลับห้อง บ่าวภูมิก็ยังมาลงแนวทางให้ FC คือเก่าเนาะ ย้าน FC บ่าวภูมิรอเนาะพี่น้องเนาะ สำหรับหวยฮานอยเนาะครับเนาะ นี่ ก็สามน้อยคือเก่าเนาะครับเนาะ บ่าวภูมิก็ให้สามน้อยคือเก่าเด้อครับเด้อนี่ งวดวันที่ 22 พฤษภาเนาะครับเนาะ นี่ก็สามน้อยคือเก่าเนาะครับเนาะ ก็ถือว่าปังเนาะพี่น้องเนาะ เข้าสองน้อย เลขก็บ่มีหลายเนาะพี่น้องเนาะ เก้าหาง เก้าประตู ก็ถือว่าบ่หลายเนาะพี่น้องเนาะ ให้แค่เก้าหาง สามน้อยเนาะ เฮาก็บ่ได้ค่ากับข้าวเนาะ แต่ว่าบ่าวภูมิก็เป็นคนบ่ได้เล่นดอกพี่น้อง แต่ว่าเป็นคนให้แนวทางซื่อๆเนาะ FC คนใดมักก็ตามเนาะพี่น้องเนาะ บ่มักเลื่อนผ่านเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้อง ก็มาเบิ่งนำกันเนาะ งวดวันที่ 22 บ่าวภูมิสิให้เด่นตัวใดเนาะพี่น้อง สำหรับตัวเด่นนะครับเนาะ งวดวันที่ 22 เนาะพี่น้อง สำหรับเลขเด่นนะครับเด้อ บ่าวภูมิให้เด่น 2 3 เด่น 2 3 4 เนาะครับเนาะ ในสำหรับแนวทางฮานอยเฮาเนาะ สำหรับตัวเด่นเนาะ บ่าวภูมิให้เด่น 3 กับ 4 เนาะพี่น้องเนาะ 2 คือตัวรองนะครับเด้อนี่ ก็มาจับคู่นำบ่าวภูมิเนาะครับเนาะ บาดนี้ เดี๋ยวบ่าวภูมิขออนุญาตเขียนให้ก่อนเนาะพี่น้อง นะครับเนาะ นี่สำหรับแนวทางฮานอยนะครับ สำหรับเด่นเนาะ บ่าวภูมิก็ให้เป็น 3 กับ 4 นะครับเด้อ แล้วก็ตัวเลขก็ให้เพื่อเป็นแนวทางนะครับเนาะ มีเข้าแล้วก็มีหลุดเนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Channel เลยนะครับเด้อ สบายดีครับ